ވަރަށް ގިނަ ހަރުފަތްތައް ގިރާކޮށް މި ހިސާބަށް އާދެވިފަ އެހެރީ. އެހެން ނުހާ ހަމަ ވަރަށް ދެރަވި އެރޭ. ނުހާގެ ޕޯސަސްތަކު ތެރޭ މިހާތަނަށް އެންމެ ރީތީ ގޮތިކް ޕޯސަސް. އެންމެ ޕްރެކްޓިސް ކުރީ ވެސް ގޮތިކް ޕޯސަސް. އޭގަ ވަރަށް ރީތި ނުހާ ފޮޓޯ އައިގޮތް ވެސް. ދެން އަނެއްހެން ބުނާނަމަ ހުރިހާ ފޮޓޯ ޝޫޓެއްގަވެސް ވަރަށް ރީތި ނުހާގެ ފޮޓޯތައް. މެނެކުއިން ފިޔަވާ އޭގަ ނުހާ ހަމަ ހެދި ގޮތެއް އެއްގޮތަކަށްވެސް ނުވިސްނޭ. މިހެން ފިހާރަތަކުން ދާއިރަށް ވެސް މެނެކުއިންސް އެއްޗެހި ހުންނަ ގޮތް ހަމަ ބަލާނެ ދޯ. އެކަމަކު ހަމަ ފޮޓޯ ޝޫޓްކަން ނޭނގެ ވެފަ އިން ގޮތެއް ވެސް ހަމަ ކިރަން ބުނި ރަނގަޅަށް އެރޭ. ދެން އެހެން ފޮޓޯ ޝޫޓްތައް ހަމަ ވަރަށް ބަރާބަރު އަސްލުވެސް. އެރޭ ފޮޓޯ ހިފައިގެން ގެޔަށް އައިއިރު ތުއްތަ ވަރަށް ދިމާކުރި. އެތަންކޮޅު ވަރަށް ބޮޑަށް ފާހަގަކުރާ. ދެން ނުހާގެ ފެމިލީ އެންމެންނަށް ވެސް ވަރަށް ބޮޑަށް ތެންކްޔޫ ނުހާ ސަޕޯޓް ކުރާތީ އެވަރަށް. ބައްޕަ، މަންމަ، ތުއްތަ، ތިއްތަ، ކޮއްކޮ، ބޭބީ، ނަވާޒް، ދޮންދައްތަ އެންމެންނަށް ވެސް ވަރަށް ބޮޑަށް ތެންކްޔޫ. ދެން އަދި ހުންނާނެ ތިއްތަގެ ހަސްބެންޑް، އޭނަ ވެސް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރާނެ. އެންމެންނަށް ވަރަށް ބޮޑަށް ތެންކްޔޫ. ދެން ނުހާ ޓޮޕް ތްރީއަށް ދިޔައިމަ އުފާވޭތަ އެންމެ؟ ޓޮޕް ތްރީއަށް އައި ހުރިހާ ކޮންޓެސްޓަށް ވެސް ހަމަ ބެސްޓް އޮފް ލަކް. ދެން އޮބްވިއަސްލީ އަންނާނެ ނުހާޔަށް އަހަރެން ސަޕޯޓް ކުރަނީ ދޯ، އަހަރެންގެ ޑިއަރ ސިސްޓަރ. ނުހާ ހަމަ ވިން ވޭތޯ އެންމެން ހަމަ ހޯޕް ކޮށްގެން މިރޭ ދުވަހަކުން ހަމަ ވަރަށް ވަރަށް އުފާވާނެ. Hopefully she will win the show. My immaculate dream, made breath and skin. I've been waiting for your sign with a home tattoo. Happy birthday to you was created for you. Oh, it'll take a little time, might take a little crime to come undone. Now we'll try to stay blind to the hope and fear outside. Hey, child, stay wilder than the wind and blow me into crime. Who do you need? Who do you love when you come undone? Who do you need? Who do you love when you come undone? Words play me deja vu like a radio tune. I swear I've heard before. Chill. Is it something real, or the magic I'm feeding off your fingers? Lost in a snow-filled sky, we'll make it all right to come undone. Now we'll try to stay ފޮޓޯޝޫޓް ދިޔައީ ނުހާޔަށް؟ ވަރަށް އުނދަގޫވިތަ؟ ފުރަތަމަ ކޮޅު ވަރަށް އުނދަގޫވި، ފަހުން ދެން އޯކޭ. ނުހާ އެނގޭތަ ފަތަން؟ އެހާ ބޮޑަކަށް ނޭނގެ. ހަމަ އަޑިއަށް ދާން ކުޑަކޮށް އުނދަގޫވި. ހަމަ އަޑިއަށް ދާއިރު މައްޗަށް އަރަނީ. ހިނގާ ފޮޓޯ ދޯ ބަލާލަން. ކިހާ ރީތި މި ފޮޓޯ. ކިހިނެއް ވަނީ؟ ނިޒާމް ކިހިނެއް ހީވަނީ މި ފޮޓޯއާ ދޭތެރޭ؟ ނުހާ، މި ފޮޓޯ ޝޫޓަކީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ފަހަރަށް ނެގުނު މޮޑެލް ގްލެމާ އަންޑަވޯޓާ ފޮޓޯ ޝޫޓް އިނގޭ. ދެން މީގަ މި ބައިވެރިވެފަ މި ތިބީ ތި ތިން ކުދިން. މި ތިން ކުދިންނާ ކިރަމް ފޮޓޯގްރާފަރ އެވެސް ހަމަ ރާއްޖޭގެ ކުދިން އަދި ތި ރާއްޖޭގެ މޮޑެލްސް. އެހެންވީމަ ފުރަތަމަ ފަހަރަށް ހިސްޓްރީއަށް ތި ވަދެވުނީ އަންޑަވޯޓާ މޮޑެލް ފޮޓޯގްރަފީގެ އިނގޭ. އެހެންވީމަ ތި އެންމެންނަށް ވެސް ހަމަ މަރުހަބާގެ އަތް ޖަހާލަން ބޭނުން. ދެން މި ފޮޓޯ އަށް ބަލާލުމުން ކުރިން ހިނގާބަލަ ދޯ ނުހާގެ ވެސް އެހެން ފޮޓޯ ޝޫޓްތަކެއް ވެސް ބަލާލަން ކޮންމެސް ވަރަކަށް ދިޔަ ގޮތް ދޯ. އެގޮތުން އެންމެ ފުރަތަމަ ސަމާވެޔާ އިނގޭ. ދެން މީގަ ނިޒާމް ކޮމެންޓް ކުރި ގޮތް މި ކިޔާދެނީ އިނގޭ. ޒިޔާ، ކިރަމްއާ އަދި ތަފާތުކޮށް ދިޔަ. އެކަމަކުވެސް ވަރަށް ހަމަ ގާތްގަނޑަކަށް އެކައްޗެއް ހަމަ. އެކަމަ ނިޒާމް ދީފަ ހުރި ކޮމެންޓްތަކަށް ބަލާލާއިރު، ފުރަތަމަ ފޮޓޯ ޝޫޓް އޯކޭ އިނގޭ. އޯކޭ މި ބުނަނީ ދެން ފުދޭވަރެއް ވީމަ އިނގޭ. ދެވަނަ ބައިކް ޝޫޓް. ބައިކް ޝޫޓުގަ ވެސް ހަމަ އޯކޭ އަސްލު އިނގޭ. ތިންވަނަ މެނިކުއިން ޝޫޓް އިނގޭ. އޭތި ކަމަކު ނުދިޔަ އިނގޭ. ދެން މީނީ ޕެޓް ޝޫޓް. ޕެޓް އާއި ކިނަ އޭތި ވެސް ހަމަ ކަމަކު ނުދިޔަ އިނގޭ. ދެން ގޮތިކް، ގޮތިކް ވެސް އޯކޭ. ދެން ހެޕިނަސް ޝޫޓް އިނގޭ. އޭތި ވަރަށް ރަނގަޅު އިނގޭ. ދެން މީނީ ކެޓް ވުމަން. އެވެސް ވަރަށް ރަނގަޅު. ދެން ފަހަށްދާ ވަރަކަށް ރަނގަޅުވަމުން ތި ދިޔަ އިނގޭ. ދެން މީނީ އެކެ ސޭޑްނަސް އޭތި، އޭތި ސަކަރާތް އިނގޭ. ސޭޑްނަސް އޭތި. އެ ހިސާބު ގޮސް އަނެއްކާ ސަކަރާތް. ދެން މީނީ މޯލްޑިވިއަން ޕްރިންސަސް. އޭތި ވަރަށް ރަނގަޅު އިނގޭ. ދެން ހިނގާބަލަ ދޯ. އޯވަރޯލްކޮށް ބަލާލާއިރު ގޯސް މިދިޔަ ފޮޓޯ ޝޫޓްތަކުގެ ގޯސް އެނބޭ ތިން ޝޫޓް އިނގޭ. ދެން އޯކޭ އެވަރަށް ތިން ޝޫޓް. ވަރަށް ރަނގަޅު ތިން ޝޫޓް. އެހެންވީމަ ހަމަ އީކުއަލްކޮށް ތި ދިޔައީ އިނގޭ. ދެން ހިނގާ މި ފޮޓޯ ޝޫޓަށް ބަލާލަން ދޯ. ނުހާޔަށް ވީ ގޮތަކީ އިނގޭ. ނުހާ ވެސް ފަތާކަށް ނޭނގެ ދޯ އަސްލު. އެކަމަކު ނުހާ ޕޫލް ތެރޭގަ ހުރިއިރު ނުހާގެ ހައިޓް ހުރީމަ އެ އެޑްވާންޓޭޖެއް އަސްލު. ނުހާ އިސްކޮޅު ވެސް ޖެހޭ އަސްލު އިނގޭ. އެކަމަކު ނިޒާމް ފާހަގަކުރީ އިސްކޮޅު ޖެހޭ އިރުވެސް ނުހާ އުޅުނީ ބިރުން. ނުހާ ގެނބޭނެ ދޯ އިސްކޮޅު ޖެހެންޏަކާ އަސްލު. އެކަމަކު ވެސް ބިރުން އުޅުނީ އިނގޭ. އެކަމަކާ ހެދި އަނެއް ވަރަށް ޓައިމް ވެސް ވޭސްޓް ވި އަސްލު ނުހާ ދީފަ އިން ޓައިމް. އެ ދެން ފާހަގަކުރެވުނު އިނގޭ. ދެން އަޑިއަށް ދާން އިނގޭ. އަޑިއަށް ދާން ގޮއްސަ ވާ ގޮތަކީ ނުއެއް ހުރެވޭ އަޑީ ފުރަތަމަ އިނގޭ. ފުރަތަމަ ވަރަށް ބިރުން އުޅުނީ. އެކަމަކުވެސް އުޅެފަ އޯކޭ ވީ އިނގޭ. ދޭތެރެއަކުން ރަނގަޅުވެއްޖެ. ދެން މިއަދި އަޑިއަށް ދާން ބަލާއިރު ވާ ގޮތަކީ އަޑިއަށް ގޮއްސަކާ ނުއެއް މަޑެއް ނުކުރޭ، ޕޯސްއެއް ނުކުރެވޭ ދޯ. ދެން އެދި އެއްޗަކީ އެތާގައި ލާފަ އިންނަ ސްޓޭންޑެއް. އެ ސްޓޭންޑުގަ ހިފަހައްޓައިގެން އޮންނަނީ އިނގޭ އަޑިއަށް ގޮއްސަ. ދެން އަޑިއަށް ގޮއްސަ ހިފަހައްޓައިގެން އޮވެގެން ޕޯސް މިދަނީ. ވަރަށް ބައިވަރު ވެރައިޓީސް އެބަހުރި ދީފަ، ވަރަށް ބައިވަރު އެބަހުރި ޕޯސްވެސް ދީފަ އިނގޭ. އެކަމަކު އެކަލަ އެއްޗެއްގަ ހިފަހައްޓައިގެން އަޑީގަ އޮވެގެން ކިތަންމެ ރީތި ޕޯސްއެއް ދިނަސް އެބަހުރި ވަރަށް ރީތި ޕޯސް ދީފަ އިނގޭ. އެ ކައުންޓެއް ނުކުރެވޭނެ. އެއީ ވީ ގޮތަކީ އިނގޭ. ދެން މި ފޮޓޯ ޝޫޓް ވަރަށް ސަޅި އިނގޭ. އަސްލު އަންޑަ ވޯޓާ ފޮޓޯ ނެގުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ތަފާތު އެއްޗެއް ދައްކާލުން ދޯ ފޮޓޯއެއްގަ. މި ނޯމަލް ފޮޓޯ ޝޫޓެއްގަ މި ނަގާ ފޮޓޯތަކަށްވުރެ ވަރަށް ތަފާތުކޮށް މި އަންޑަ ވޯޓާގެ ފޮޓޯ ޝޫޓް ނެގޭނެ އިނގޭ. ވާހަކައަކީ ޕޯސް ވެސް ކުރެވޭނެ ބޭނުން ގޮތަކަށް އިނގޭ. އަސްލު ވަރަށް ފަސޭހަވާނެ ހަގީގަތު އިނގޭނަމަ. ހަމަޖެހުނު މައްސަލަޔަކީ އެކަލަ އަޑީގަ އޮންނަން ތަންކޮޅެއް އުނދަގޫވި. ދެން މި ފޮޓޯ ޝޫޓަށް ބަލާއިރު ވަރަށް ކަމުދިޔަ އިނގޭ. ތި ބޭނުންވަނީ މޫވްމަންޓް. ފެށިއިރުވެސް އެންމެން ކައިރި ބުނި